양압기 부작용을 호소하는 분들이 많습니다. 저희 센터에는 양압기를 쓰다가 오시는 분들이 꽤 많으시거든요. 그분들이 이제 나는 이런 부작용을, 이런 불편감을 경험했다라고 하는 이제 사례들을 말씀해 주시는데요. 제일 흔하게 경험하는 게, 배에 가스가 많이 찬다. 네. 그건 이제 공기가 계속 양압기를 통해서 들어오니까 숨을 내쉬다가 제대로 못 내쉬고 이렇게 삼키면서 이제 위에 공기가 가득 차게 되고 그게 장으로 내려가서 배가 불룩하게 되고 그거로 인해서 이제 복부 팽만 이제 가스가 많이 차서 되게 이제 불편함을 느끼는 거죠. 그럼 이제 그게 배출이 돼야 되는데 막 트림도 많이 나오고 하루 종일 방구를 많이 끼는 것 때문에 되게 불편해하고 심한 경우는 소화도 잘 안 돼서 되게 힘들다고 하시더라고요. 그런 경우는 양압기 압력이 높아서 공기를 내쉬지 못해서 그런 현상이 생기는 건데 이걸 어떻게 할 것이냐. 결국은 압력을 낮춰야 되죠. 근데 압력을 낮추면은 이제 기도가 막히는 혀가 내려와서 목구멍을 눌러서 숨이 안 쉬어지는 현상을 공기압이 약하면 제대로 혀를 밀어내지 못하니까 효과가 당연히 떨어지죠. 그러면은 양압기는 불편한 대로 쓰고 또 효과가 별로 없어서 딜레마에 빠지겠죠. 양압기를 쓰는 이유가 이렇게 누워있을 때 잠이 들면 쓱 혀가 아래로 떨어지니까 이렇게 떨어지잖아요. 그러면 공기압으로 여기를 밀어내려고 이제 양압기를 쓴 겁니다. 다른 게 아닙니다. 이 내려오는 혀를 공기압으로 밀어내는, 그래서 기도가 확보되게 하는 게 이제 양압기의 원리입니다. 그러면 이렇게 떨어진다. 그러면 안 떨어지게 하면 되잖아요. 잠이 들어도 혀가 떨어지지만 않으면 굳이 양압기를 안 써도 된다는 결론에 다다릅니다. 그러면 어떤 방법이 있을까요? 네, 바로 이거 보이시죠? 이게 바로 혀를 딱 잡아주는 겁니다. 이렇게 혀를 뒤쪽에서 잡아주면 이렇게 내려와도 혀가 떨어지지 않으니까 당연히 이 뒤쪽 공간은 확보가 되는 거죠. 이 목젖 뒤로 공간만 확보되면 결국은 우리가 숨 쉬는데 전혀 문제가 없다는 것이죠. 이게 없이 이렇게 돼 있는데 혀가 내려와서 이렇게 밀어버리면 혀가 이렇게 뒤로 밀리잖아요. 이렇게 목젖이 뒤로 확 밀립니다. 그럼 여기가 막혀버리는 거죠. 막히면 숨이 안 쉬어지는 거죠. 그래서 이 수면 중에 호흡이 곤란해지는 이 원인, 아래턱과 혀가 떨어지는 현상을 미리 제어할 수만 있다면 양압기를 쓰지 않아도 된다. 그 방법은 바로 이처럼 혀를 제어하는 그런 기구를 사용할 수 있다면 문제는 해결할 수가 있는 것입니다.